بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. صدق الله العظيم. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ މީހުންނޭވެ! ތިޔަބައިމީހުންނީ އެންމެހާ މީސްތަކުންނަށްޓަކާ ފާޅުކުރެވުނު އެންމެ ރަނގަޅު އުއްމަތުގެ މީހުންނެވެ. އެއީ ތިޔަބައިމީހުން ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީކޮށް ހަދާތީއެވެ. އަދި ތިޔަބައިމީހުން ﷲ އަށް އީމާން ވާތީއެވެ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على عبدك ورسولك سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. قال الله تبارك وتعالى: إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا، وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. ލޮބެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ކުޑަވެސް ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ މި މަތިވެރި ނިޢުމަތަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފަވާ ފަރުޟެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ އަދާކުރުމުގެ ތައުފީޤު ލިބުނުކަން ވަރަށް ބޮޑު ނިޢުމަތެއް. އާދެ، މި ނިޢުމަތަށް ފަހުގަ، އެ އަޅުކަން އަދާކުރުމަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅެއްގަ ތިބެގެން، ﷲ ގެ ވަޙީ ބަސްފުޅުތަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގުމާތްވި އިރްޝާދުތައް އަޑުއެހުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ލިބުނު ކަމީ ވެސް ވަރަށް ބޮޑު ނިޢުމަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުގެ ފަތަށް ސަވާބާ ދަރުމަ އިތުރު ކުރައްވާނެ ކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ އަންގަވާފަވޭ، ما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله ويتدارسونه بينهم إلا حفت عليهم الملائكة وغشيتهم الرحمة ونزلت عليهم السكينة وذكرهم الله فيمن عنده، أو كما قال عليه الصلاة والسلام. މި ޙަދީޘުގެ މުރާދަކީ، ބަޔަކު މީހުން ﷲ ގެ ގެކޮޅެއްގަ އެއްވެ ތިބެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުތައް ތިލާވަތުކޮށް، އެ އާޔަތްތައް ދިރާސާ ކުރާ ކަމަށް ވަނީ ނަމަ، އެބައިމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހަމަ ހިމޭންކަން ﷲ ބާވާލެއްވޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އެބައިމީހުންގެ މައްޗަށް ވެރިވެގަނެ. އަދި މަލާއިކަތުން އެބައިމީހުން ވަށާލޭ. އަދި އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތުގަވާ މަލާއިކަތުންގެ ކުރިފުޅުމަތީގަ އެބައިމީހުންގެ ޒިކުރު ކުރައްވައޭ. ވަރަށް މަތިވެރި ޝަރަފެއް މިވަގުތު އަޅުގަނޑުމެންނަށް ލިބިފަވަނީ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް ހެޔޮބަސް ބުނުމުގެ ތައުފީޤު ދެއްވާ، ތި އެންމެހާ އަޚުންނާ އުޚްތުން އެއްވެ ތިބި މި މަޤްޞަދު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ފުރިހަމަކޮށްދިނުމުގެ ތައުފީޤު އަޅުގަނޑަށް ދެއްވުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި މި މަތިވެރި ނިޢުމަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އަމްނު އަމާންކަން، ޞުލްޙަ މަސަލަސްކަން، އެއްބައިވަންތަކަން، ލޯތްބާ ކުލުނަށް، މިކަންތައްތައް ދަމަހައްޓާދޭ އެންމެ މުހިއްމު އަޅުކަމަކީ ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. ހަމަކަށަވަރުން އިންސާނާ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތަކުން މި ނަމާދު ދުރުކުރޭ. އަދި މި ޤުރުއާން އަޅުގަނޑުމެންނަށް ދައްކާ މަގެއް. އެހެންކަމުން ޤުރުއާން އަޅުގަނޑުމެންނަށް ދައްކާ މަގުތަކުން އަޅުގަނޑުމެން ހިނގާފި ނަމަ، އަޅުގަނޑުމެން މުސްލިމުންނަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ ހެޔޮކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށްދެއްވާނެ. އެއީ ﷲގެ ވަޢުދެއް. އެހެންކަމުން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކާ މެދުގަ ވިސްނާ ފިކުރު ކުރަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ މި އެންގެވި ވަޙީ ބަސްފުޅުގެ މުރާދަކީ ކޮބައިތޯ؟ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތަކުން އަޅުގަނޑުމެން ދުރުކުރާ އެންމެ މުހިއްމު އަޅުކަމަކީ ފަރުޟު ފަސް ނަމާދެއް. އަދި މި ޤުރުއާނުގެ މޫރިތި އާޔަތެއް. ނަމަވެސް އަޅުގަނޑުމެންނަށް މި އާޔަތްތައް ކިޔެވެނީ ވަކި މަޤްޞަދަކަށްޓަކާ، ވަކި ބޭނުމަކަށްޓަކާ، އެއްވެސް ޙާލަތެއްގަ މީގެ އަސްލު މުރާދު އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ. ނުވިސްނޭތީވެ، އަޅުގަނޑުމެންނަށް ﷲގެ ގެކޮޅުތައް އާބާދު ކުރުމުގެ ވަގުތެއް ނުލިބޭ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބައެއް މިސްކިތްތަކުން ފަތިސް ނަމާދުގަ ތިން މީހުން، ހަތަރު މީހުން. މީ އަޅުގަނޑުމެން މުސްލިމުންގެ ޙާލަތެއް މިއަދު އޮތް ގޮތް. މިހާ ހިސާބަށް ދިޔައީ އަޅުގަނޑުމެންނަށް މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަނޑައެޅިފައިވާ އުޞޫލުތައް އޭގެ ފުރިހަމަ ގޮތުގަ ނޭނގުމުގެ ސަބަބުން. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ހިދާޔަތުގެ އަލިގަދަ ނޫރު، މިއިން އަޅުގަނޑުމެން އަލިކަން ޙާޞިލް ނުކުރީތީވެ، އަޅުގަނޑުމެންނަށް މިގޮތް މެދުވެރިވީ. އެހެންކަމުން މި އާޔަތުގެ އަލީގަ ވާހަކަ ދެއްކުމުގެ ކުރީގަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ހިދާޔަތުގެ އަލިގަދަ ނޫރާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކުޑަކޮށް ބަލާލަމާ، ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަންވީ. މި ޤުރުއާނަކީ ކީއްކުރަން ﷲ ބާވާލެއްވި ފޮތެއްތޯ؟ މި ޤުރުއާން އަޅުގަނޑުމެންނަށް ދައްކާ މަގުތަކަކީ ކޮބައިތޯ؟ އެހެންކަމުން އަޅުގަނޑު އިސްރާ ސޫރަތުގެ މި އާޔަތް ކިޔަވާލިން، إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، ހަމަކަށަވަރުން މި ޤުރުއާން އެންމެ ސީދާކަން ބޮޑުވެގެންވާ މަގަށް އަޅުގަނޑުމެންނަށް މަގު ދައްކައި. އަދި އެ މަގުން ހިނގާ މީހުންނަށް، އަދި ހެޔޮކަންތައް ކުރާ މީހުންނަށް އުފާވެރި ޚަބަރުވެސް ދެއްވައި. މި ޤުރުއާން އެމީހުންނަށް ވަނީ ﷲގެ ޙަޟްރަތުން ބޮޑުވެގެންވާ ސަވާބާ ދަރުމަކަން މި ޤުރުއާން ބަޔާންކޮށްދޭ. ހަމަ އެއާ އެކުގަ، وأن الذين لا يؤمنون بالآخرة، އާޚިރަތް ދުވަހާ އީމާން ނުވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޭންދެނިވި ޢަޒާބު ތައްޔާރު ކުރައްވާފަވާ ކަން މި ޤުރުއާން ބަޔާންކޮށްދޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި ޤުރުއާނާ ބެހޭ ގޮތުން ކުޑަ ތަޢާރަފަކަށް ދާންވީ މި ކޮންކަހަލަ ފޮތެއްތޯ؟ ޝައްކެއްނެތް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ ކީރިތި ޤުރުއާނަކީ ﷲގެ ކަލާމްފުޅުކަން. ނަމަވެސް އެހާ މިންވަރަކުން އަޅުގަނޑުމެންނަށް ނުފުދޭނެ. ކީއްކުރަންތޯ ﷲ މި ފޮތް ބާވާލެއްވީ؟ ކޮބައިތޯ މި ފޮތް ބާވާލެއްވުމުގެ މަޤްޞަދަކީ؟ ހަމައެކަނި އަޅުގަނޑުމެން މީހުން މަރުވީމަ، އެމީހުންގެ މައްޗަށް ކިޔެވުމަށްޓަކާ ﷲ ބާވާލެއްވި ފޮތެއްތޯ؟ ނުވަތަ އަޅުގަނޑުމެން މުސްލިމުން މި ފޮތުގަ ﷲ ބަޔާން ކުރައްވާފައިވާ ގޮތްތަކެއް ދަނެ، ގޮތަށް އުޅެ، އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރި ކުރުމަށްޓަކާތޯ؟ އަދި މި ހުރިހާ ސުވާލުތަކުގެ ޖަވާބު މި އާޔަތް އަޅުގަނޑުމެންނަށް އެބަދޭ. ހަމަކަށަވަރުން މި ޤުރުއާން އެންމެ ސީދާކަން ބޮޑުވެގެންވާ މަގަށް މަގު ދައްކައި. އެހެންކަމުން އަޅުގަނޑުމެން ބަލާލަމާ ކީރިތި ޤުރުއާނަކީ ކޮބައިތޯ؟ އަދި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޖިބްރީލް އަމީނު މެދުވެރި ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް 23 އަހަރުގެ ދިގު މުއްދަތެއްގެ ތެރޭގަ ބާވާލައްވާފަވާ މި އިލާހީ ކަލާމްފުޅަށް ދެވިފަވާ ނަމެއް. އެއްފަހަރަކާ ނޫން ބާވާލެއްވީ. ތަފާތު ޙާލަތްތަކުގަ 23 އަހަރުގެ ދިގު މުއްދަތެއްގެ ތެރޭގަ. ނަމަވެސް ލައުޙުލް މަޙްފޫޡުން ދުނިޔޭގެ އުޑުގަވާ ބައިތުލް ޢިއްޒާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތް ބާވާލެއްވީ ޤަދްރު ވިލޭރެއެއްގަ. އެކީ އެކަން. އެއަށް އިޝާރާ ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، إنا أنزلناه في ليلة القدر. ތިމަން ﷲ މި ފޮތް ބާވާލެއްވީމޭ ޤަދްރު ވިލޭރޭގަ. އެއީ މިކަމަށް އިޝާރާ ކުރެވިފަވާ އާޔަތެއް. ބައިތުލް ޢިއްޒާއިން ދުނިޔޭގެ ވާ އުޑަށް، އުޑުގަވާ ބައިތުލް ޢިއްޒާ ﷲ ބާވާލެއްވީ އެކީ އެކަން. ލައުޙުލް މަޙްފޫޡުން. އެއަށްފަހުގަ ބައިތުލް ޢިއްޒާއިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވިފަ ވަނީ ޖިބްރީލް އަމީން މެދުވެރި ކުރައްވާ 23 އަހަރުގެ ދިގު މުއްދަތެއްގެ ތެރޭގަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، وقرآنا فرقناه لتقرأه على الناس على مكث ونزلناه تنزيلا. މި ޤުރްއާން ތިމަން ﷲ ބާވާލައްވާފަ ވަނީ ލަސްލަހުން ކަލޭގެފާނު މީސްތަކުންނަށް ކިޔަވާ ވިދާޅުވެ ދެއްވުމަށްޓަކައި. އެކީ އެކަން ނޫން ބާވާލެއްވީ. ޖިބްރީލް އަމީން މެދުވެރި ކުރައްވާ ﷲ ބާވާލެއްވި މި އިލާހީ ޤާނޫނަށް ނަންދެވިފަ ވަނީ ކީރިތި ޤުރްއާނޭ. އަދި ﷲ މި ފޮތް އަޅުގަނޑުމެންނަށް ދެއްވީ، އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތުން ހިދާޔަތަކަށް އެދުނީމަ، އަޅުގަނޑުމެންނަށް ތެދުމަގު ދައްކާ ފޮތެއްގެ ގޮތުގަ. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން މުސްލިމުންނަކަށް ނޭނގޭ، މީ އަޅުގަނޑުމެންނަށް ތެދުމަގު ދައްކާ ފޮތެއްކަން. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ އަޚުންނާ އުޚްތުންނަށް ފަހަރެއްގަ އެނގިފަވެސް އޮވެދާނެ، ނޭނގިވެސް އޮވެދާނެ. އެނގިގެން ނަމަވެސް، ނޭނގި ނަމަވެސް، އަޅުގަނޑުމެން ރެޔަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދަށް ބަލާލި ކަމުގަ ވިޔަސް 17 ފަހަރު މަތިން ކުރާ ދުޢާއެއް، اهدنا الصراط المستقيم، އޭ ﷲ، އަޅަމެންނަށް ތެދުމަގު ދައްކަވާނދޭ. ﷲ މި ދުޢާ އިޖާބަ ކުރައްވާ އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތުގެ އަލިގަދަ ނޫރެއް ކީރިތި ޤުރްއާނަކީ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަން އިޙްސާސެއް ނުކުރެވޭ. އަޅުގަނޑުމެން އެދުނީ ހިދާޔަތަށް. އެދުނީމަ ﷲ މި ހިދާޔަތް ދެއްވި. އެއަށްފަހުގަ އަޅުގަނޑުމެން މި ހިދާޔަތުން އެއްކިބާ ވެއްޖެ ނަމަ، ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ތެދުމަގަކުން ދަތުރެއް ނުކުރެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން ﷲގެ ދަރުބާރުގަ ދެންނެވި ދެންނެވުމާ އެކުގަ އަޅުގަނޑުމެން އަމިއްލައަށް މި އެދެނީ. އިނބެލާ ތެދުމަގު ދައްކަވާ އިރު، ތިމަންމެން ބޭނުން ވަނީ ކޮންކަހަލަ މަގެއްކަން ވެސް އަޅުގަނޑުމެން ﷲގެ ދަރުބާރުގަ ދަންނަވާފަ ވަނީ. صراط الذين أنعمت عليهم. އިނބެ އިލާހަ އެބައެއްގެ މައްޗަށް ނިޢުމަތް ލައްވާފަވާ މީހުންގެ މަގު ތިމަންމެންނަށް ދެއްވާނދޭ، ދައްކަވާނދޭ. އަޅުގަނޑުމެން އެދުނީ. އަދި މި އިނާމް ލިބުނު މީހުންނަކީ ކޮބާކަން ދަނެގަތުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ޤުރްއާނާ ސުވާލު ކޮށްލަން މި ޖެހެނީ. ކޮބާތޯ އެބައި މީހުންނަކީ؟ މި ޤުރްއާން އަޅުގަނޑުމެންނަށް ބުނެދެނީ. أولئك الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. ޞިއްދީޤުންނާ، ނަބީ ބޭކަލުންނާ، ޝަހީދުންނާ، ޞާލިޙު ހެޔޮ އަޅުންގެ މަގެއް މި ތެދުމަގަކީ. އެބައި މީހުންގެ މަގު ތިމަންމެންނަށް ދެއްވާނދޭ. އެހާ ހިސާބުން ވެސް އަޅުގަނޑުމެންނަށް ނުފުދޭ. އެހެންކަމުން އަޅުގަނޑުމެން އަމިއްލައަށް އަދި ދަންނަވަނީ، غير المغضوب عليهم. އިނބެ އިލާހު ތެދުމަގު ދެއްކެވުމަށް ފަހުގަ އެމަގުން އެއްކިބާވެގެން ދިޔުމުގެ ސަބަބުން އިނބެ އިލާހުގެ ކޯފާ ޙައްޤުވި މީހުންގެ މަގެއް ބޭނުމެއް ނޫނޭ. ولا الضالين، އަދި މަގުފުރެދުނު މީހުންގެ މަގެއް ވެސް ބޭނުމެއް ނޫނޭ. ޚުލާޞާއަކީ، ޔަހޫދީންނާ ނަޞާރާއިންގެ މަގެއް ތިމަންމެންނަށް ބޭނުމެއް ނޫނޭ. އެހެންކަމުން، އަޅުގަނޑުމެން އެންމެން ވެސް ކޮންމެ ނަމާދެއްގަ މި ކިޔަވާ ފާތިޙާ ނިމުނީމަ މި ކިޔަނީ އާމީން، އޭ ﷲ، އަޅަމެންގެ މި ދުޢާ އިޖާބަ ކުރައްވާނދޭވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ބަޔާން ކުރައްވާފަ، ادعوني أستجب لكم. ތިޔަބައިމީހުން ތިމެން ﷲ ގެ ދަރުބާރުގަ އެދޭށޭ. ތިމެން ﷲ ތިޔަބައިމީހުންގެ އެދުން ފުއްދަވާ ދެއްވާ ހުށީމެ. އިޖާބަ ކުރައްވާ ހުށީމެ. އަދި އަޅުގަނޑުމެން މި އެދުނީ ހިދާޔަތުގެ އަލިގަދަ ނޫރަކަށް، ތެދުމަގު ދައްކާ ފޮތަކަށް. ﷲ ތެދުމަގު ދެއްކެވީމަ އެއްކިބާވީ މީހުންގެ މަގެއްވެސް ބޭނުމެއް ނޫނޭ. އަދި އެބައިމީހުންގެ މައްޗަށް ކޯފާ ޙައްޤުވި މީހުންގެ މަގެއްވެސް ބޭނުމެއް ނޫނޭ. އަޅުގަނޑުމެން ދުޢާ ދެންނެވި. އެއަށްފަހުގަ އަޅުގަނޑުމެން އަމިއްލަ މި ބުނަނީ އާމީނޭ، ﷲ އިޖާބަ ކުރައްވާނދޭވެ. ﷲ ވަނީ އަޅުގަނޑުމެންގެ ދުޢާ ލޯބިވެތި އަޚުންނާ އުޚްތުން އިޖާބަ ކުރައްވާ، އަޅުގަނޑުމެންނަށް ހިދާޔަތުގެ އަލިގަދަ ނޫރު ދެއްވާފަ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، إذا قال الإمام ولا الضالين فقولوا آمين. އިމާމް މީހާ ولا الضالين ކީމަ ތިޔަބައިމީހުން ފަހަތުން އާމީން ކިޔާށޭ. فإنه من وافق تأمينه تأمين الملائكة غفر له ما تقدم من ذنبه. އެމީހެއްގެ އާމީނަށް، މަލާއިކަތުންގެ އާމީނާ އެކުވެއްޖެނަމަ، އެމީހެއްގެ އިސްވެދިޔަ ހުރިހާ ފާފަތައް ﷲ ފުއްސަވާ ދެއްވާނެ. އަޅުގަނޑުމެންނާ އެކުގަ އާމީން މަލާއިކަތުން ވެސް ވަނީ ވިދާޅުވެފަ. އާދެ، ކޮންމެއަކަސް ﷲގެ ވަޢުދު ﷲ ވަނީ ފުރިހަމަ ކޮށްދެއްވާފަ. އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ، އަޅުގަނޑުމެންނަށް ހިދާޔަތުގެ މި އަލިގަދަ ނޫރު ދެއްވާފަ. އެހެންކަމުން ބަޤަރާ ސޫރަ ފެށިގެން އަންނައިރު ﷲ މި ވަޙީ ކުރައްވަނީ، الم ذلك الكتاب لا ريب فيه هدى للمتقين. އަދި ﷲގެ ޙަޟްރަތުން ނިދާ އިއްވެވޭ ކަހަލަ، އޭ ތިމެން އިލާހުގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން ތިމެން ﷲގެ ދަރުބާރުން އެދިފަވަނީ ހިދާޔަތުގެ އަލިގަދަ ނޫރަކަށް ނޫންހޭ؟ ތިޔަބައިމީހުންގެ އެދުން ފުއްދަވާ، ތިމެން ﷲ ތިޔަބައިމީހުންނަށް ދެއްވާ ހިދާޔަތުގެ އަލިގަދަ ނޫރެކޭ މި. މި ފޮތުގަ އެއްވެސް ކަހަލަ ޝައްކެއް ނެތޭ. لا ريب فيه هدى للمتقين، މީ ހިދާޔަތެކޭ. ނަމަވެސް ކޮންބަޔަކަށްޓަކާތޯ؟ ﷲއަށް ބިރުވެތިވާ އަޅުންނަށްޓަކާ. ދެން ކުރިން އެ ބިރުވެތިވާ އަޅުންގެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ. އޭގެ ތަފްޞީލަކަށް ނޫން އަޅުގަނޑު މިވަގުތު ދާން ބޭނުންވަނީ. ހަމައެކަނި ބޭނުންވީ އަޅުގަނޑުމެން އެނގުން، ލޯބިވެތި އަޚުންނާ އުޚްތުން އިޙްސާސް ކޮށްދިނުން، ﷲ މި ދެއްވި ނިޢުމަތަކީ މިފަދަ އަގުބޮޑު ނިޢުމަތެކޭ. އެހެންކަމުން ކީރިތި ޤުރްއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދަރުމަކޮށްދެއްވި އެންމެ އަގުބޮޑު ހަދިޔާ. މިއަށްވުރެ ބޮޑު ނިޢުމަތެއް އިސްލާމް ދީނަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ލިބިފައެއް ނެތް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތުގަ އަޅުގަނޑުމެން އުޅެންވާ ގޮތާ، އުޅެގެން ނުވާނެ ގޮތް ވަރަށް ތަފްޞީލުކޮށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، ما فرطنا في الكتاب من شيء. މި ފޮތުގަ ތިމެން ﷲ ނުލިޔުއްވާ އެއްވެސް އެއްޗެއް ދޫކުރައްވާފައެއް ނުވޭ. ދެ މާނައެއް އަންނަނީ، އެއް މާނައަކީ ލައުޙުލް މަޙްފޫޡް، އަނެއް މާނައެއް އަންނަނީ ކީރިތި ޤުރްއާން ނުވަތަ ޢަމަލުގެ ފަތް. ހުރިހާ އެއްޗެއް ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތް ބާވާލައްވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރައްވަނީ، وأنزلنا إليك الذكر لتبين للناس ما نزل إليهم ولعلهم يتفكرون. ތިމެން ﷲ ކަލޭގެފާނުގެ މައްޗަށް މި ފޮތް ބާވާލައްވާފަވާ މަޤްޞަދަކީ ކޮބާކަން ބަޔާންކޮށްދެއްވާ ވަޙީ ކުރައްވަނީ، މީސްތަކުންނަށް ކަލޭގެފާނު މި ފޮތުގަ ވާ އެއްޗެއް އުނގަންނާދެއްވުމަށްޓަކައި. لتبين للناس ما نزل إليهم. އެމީހުންގެ މައްޗަށް މި ބާވާލެއްވުނު ފޮތުގަ ވަނީ ކޯޗެއް ކަން ކަލޭގެފާނު މީސްތަކުންނަށް އުނގަންނާދެއްވުމަށްޓަކައި. އެހެންކަމުން ކީރިތި ޤުރްއާން އަޅުގަނޑުމެންނަށް ތަފްސީރު ކޮށްދެއްވީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއަށްފަހުގަ ދުނިޔެ ދޫކުރައްވާ ސުވަރުގެ ވަޑައިގަތީ. އެ ވަޑައިގެންނެވި ވަޑައިގަތުމުގަ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވި، تركت فيكم أمرين ما إن تمسكتم بهما لن تضلوا بعدي كتاب الله وسنتي، أو كما قال عليه الصلاة والسلام. ތިމަން ނަބިއްޔާ ތިޔަބައިމީހުންނާ ވަކިވެގެން މި ވަޑައިގަންނަވަނީ ދޭއްޗެއް ދޫކުރައްވާފައި. އެއީ ﷲގެ ފޮތާ ތިމަން ނަބިއްޔާ އުޅުއްވި ގޮތެއް. އެއަށް އަޅުގަނޑުމެން މި ކިޔަނީ ސުންނަތެއް. މި ދޭތީގަ ތިޔަބައިމީހުން ހިފަހައްޓާފަ ހާ ހިނދަކު ތިޔަބައިމީހުންނަށް މަގު އޮޅުމެއް ނެތޭ، ތިޔަބައިމީހުން ދަތުރުކޮށްފަ ދާނީ އިލާހީ ދަރުބާރާ ދިމާއަށޭ. ނަމަވެސް މިއާ އެއްކިބާވާ ވުމުގަ ތިޔަބައިމީހުންނަށް ދެނެއް ނެތޭ، އެ މަންޒިލާ ހަމަޔަށް ދެވުމުގެ އެއްވެސް ކަހަލަ ފުރުސަތެއް. މިއަދު އަޅުގަނޑުމެން މުސްލިމުންނަށް ދިމާވެފަވަނީ މި ޙަޤީޤަތް. މި ފޮތާ ދުރަށް ދެވުނީ، މި ފޮތް ދައްކާ މަގުން އަޅުގަނޑުމެންނަށް ނުހިނގުނީ، ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން އަނދަވަޅަކަށް ވެއްޓުނީ. ވީމާ ލޯބިވެތި އަޚުންނާ އުޚްތުން، ކީރިތި ޤުރްއާނުގެ ކުރު ޚުލާޞާއަކީ މީ، ﷲ އަޅުގަނޑުމެންގެ އެދުމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތުގެ އަލިގަދަ ނޫރެއް. އެހެންކަމުން ﷲ ވަޙީ ކުރައްވަނީ، މި ފޮތް ތިޔަބައިމީހުންނަށް ޙަޔާތުގެ ކޮންމެ މައިދާނެއްގަ ވެސް އެ ބޭނުންވާ މިސްރާބަކަށް ދަތުރު ކުރަން ޖެހޭނެތޯ ނުވަތަ ނުޖެހޭނެތޯ މި ފޮތް ބަޔާން ކޮށްދޭނެ. މި ފޮތަށް އެނބުރޭށޭ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، وإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر. ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ ބައެއްކަމުގަ ވާނަމަ، ތިޔަބައިމީހުންނަށް ކަމެއް ދިމާވެއްޖެ ނަމަ، އެ ކަމުގަ ޙައްލު ހޯދުމަށް ޤުރްއާނާ ސުންނަތަށް އެނބުރޭށޭ. ޙައްލު ލިބޭނެ. މި ޙައްލު ނުހޯދާ އަޅުގަނޑުމެންނަށް ދުވަހަކުވެސް ކާމިޔާބާ ހަމަ ނުދެވޭނެ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ، މި ފޮތް ބާވާލައްވާފަވަނީ ހަމައެކަނި ކިޔަވާލީމަ ފުދޭނެ ކަމެއްކަމުގަތޯ؟ ނޫން. މި ފޮތް ބާވާލެއްވީ މި ފޮތުގަ ވާ ގޮތަށް އަޅުގަނޑުމެން އުޅުމަށްޓަކާ. އަޅުގަނޑުމެން މިއިން ޢިބްރަތްތަކެއް ލިބިގެން އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުވަސްތައް އިޞްލާޙު ކުރުމަށްޓަކާ. އާދެ، މި ފޮތް ކިޔެވުމަކީ އަޅުކަމެއް. ސަވާބާ ދަރުމައިން ފުރިގެންވާ ކަމެއް. އެކަން ބަޔާންކޮށްދެއްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، من قرأ حرفا من كتاب الله فله به حسنة والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، ولكن ألف حرف ولام حرف وميم حرف، أو كما قال عليه الصلاة والسلام. ޤުރްއާނުން އެންމެ އަކުރެއް ކިޔަވާފި މީހަކަށް ﷲ ހެޔޮކަމެއް ދެއްވައޭ، އެ ހެޔޮކަން އޭގެ 10 ގުނައިން އިތުރުކޮށްދެއްވައޭ. އެ އިލާހީ ސުންނަތެއް ލޯބިވެތި އަޚުންނާ އުޚްތުން. އަޅާ ކުރާ ކޮންމެ ހެޔޮކަމެއް އޭގެ 10 ގުނައިން އިތުރުކޮށްދެއްވުމަކީ އިލާހީ ސުންނަތެއް. މި ސުންނަތަށް އެއްވެސް ކަހަލަ ބަދަލެއް ނާންނާނެ ދުވަހަކުވެސް. ولن تجد لسنة الله تبديلا. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހީ ސުންނަތެއްކަން ބަޔާންކޮށްދެއްވާ މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގާ ވަޙީ ކުރައްވާ އަންގަވަނީ، من جاء بالحسنة فله عشر أمثالها. ހެޔޮކަމެއް ކޮށްފިނަމަ، އެ ހެޔޮކަން އޭގެ 10 ގުނަ ތިމަން ﷲ އިތުރުކޮށްދެއްވާ ހުށީމު. ވީމާ އެންމެ އަކުރެއް ކިޔަވާފިނަމަ ހެޔޮކަމެއް ދެއްވާނެ، އެ ހެޔޮކަން އޭގެ 10 ގުނަ އިތުރުކޮށްދެއްވާ ގޮތުގަ. ދެން ވަޙީ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، لا أقول ألف لام ميم حرف. ތިމަން ނަބިއްޔާ ޙަދީޘެއް ނުކުރައްވަމޭ، އަލިފް ލާމް މީމް މީ އަކުރެއް ކަމަށް. ނަމަވެސް، އަލިފަކީ އަކުރެކޭ، ލާމަކީ އަކުރެކޭ، މީމަކީ އަކުރެކޭ. އޭގެ މާނައަކީ، އަޅުގަނޑުމެންނަށް ލިބޭ ސަވާބާ ދަރުމަ އެތައް ގުނައަކަށް އިތުރުވެގެން ދާނެ. ތެދެއްމެ، އިލާހީ ރަޙްމަތް ވަނީ ތަނަވަސްވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، إن رحمتي سبقت على غضبي. ތިމަން ﷲގެ ކޯފާގެ މައްޗަށް، ތިމަން ﷲގެ ރަޙްމަތް ވަނީ ތަނަވަސްވެފައޭ. އެހެންކަމުން އަޅުގަނޑުމެން ކުރާ މަދު ޢަމަލެއްގެ މައްޗަށް ގިނަ ގުނަ ސަވާބާ ދަރުމަ ދެއްވުމަށް ވާދުވެވޮޑިގެން ފޯނީ. މީ ކީރިތި ޤުރްއާން. މި ޤުރްއާން އަޅުގަނޑުމެން ކިޔަވަންވީ ސަބަބަކީ މާދަމާ އަޅުގަނޑުމެން އަނދަވަޅަކަށް ވެއްޓޭ ވަގުތު މި ޤުރްއާން އަޅުގަނޑުމެން ސަލާމަތް ކުރަން އަންނާނެ. ޙަދީޘް ކުރައްވާ އަންގަވަނީ، اقرءوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. ތިޔަބައިމީހުން މި ޤުރްއާން ކިޔަވާށޭ، މި ޤުރްއާން ޤިޔާމަތް ދުވަހުން އެ ޤުރްއާން ކިޔަވާ މީހުންނަށް ޝަފާޢަތްތެރިވުމަށްޓަކާ އަންނާނެ. ޝަފާޢަތްތެރިވާނެ. އައިސް ބުނާނެ، އޭ ﷲ، މީނައަކީ ތިމެންނަ ކިޔަވާ، ތިމެންނަ އެނގި ގޮތަށް އުޅުނު މީހެކޭ، މީނަ ސުވަރުގެ ދިޔުމުގެ މަގު ފަހިކޮށްދެއްވާނދޭ، ޝަފާޢަތްތެރިވާނެ، މީނަ ސުވަރުގެ ވައްދަވާ ދެއްވާނދޭ. ކިޔަވާށޭ ތިޔަބައިމީހުން. އެހެންކަމުން އަޞްޙާބޭކަލުން 10 އާޔަތް ދަސްކުރެއްވުމަށް ފަހުގަ، 10 އާޔަތް އޭގަ ވާ ގޮތާ އެއްގޮތަށް އުޅުމަށް މަސައްކަތް ކުރަން. ނަތީޖާއެއް ގޮތުން އެ ބޭކަލުންނަށް އެ މަތީ މަޤާމު ލިބުނީ. އަޅުގަނޑުމެންވެސް ލިބޭނެ. ﷲ ދެއްވާނެ. ނަމަވެސް ޝަރުޠަކީ އަޅުގަނޑުމެން އެ ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރުން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެންމެ އަކުރެއް ކިޔަވާފިނަމަ ލިބޭ ސަވާބާ ދަރުމައަކީ މިއޭ. އަދި ކިޔަވާށޭ، އޭރުން މި ޝަފާޢަތްތެރިކަމަށް ދޭނެ. ލޯބިވެތި އަޚުންނާ އުޚްތުން، މިއަދު އަޅުގަނޑުމެންގެ ގެތައް ވަނީ ވީރާނާވެފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ތިޔަބައިމީހުންގެ ގެތައް ތިޔަބައިމީހުން ޤަބުރުސްތާނަށް ނަހަދާށޭ. އެހެންކަމުން އަޅުގަނޑުމެން މުސްލިމުން ވިސްނަންވީ ލޯބިވެތި އަޚުންނާ އުޚްތުން، މި ނަބަވީ އިރްޝާދާ މެދުގަ، لا تجعلوا بيوتكم مقابر، ތިޔަބައިމީހުންގެ ގެތައް ޤަބުރުސްތާނަށް ނަހަދާށޭ. މިއިން އަޅުގަނޑުމެންނަށް ލިބުނު ފިލާވަޅަކީ ކޮބާތޯ؟ ޤަބުރުސްތާނަކީ ޤުރްއާން ކިޔަވަން ބިނާ ކުރެވިފަވާ ތަނެއް ނޫންކަން، ކިޔަވާގެން ނުވާނެކަން. لا تجعلوا بيوتكم مقابر، ތިޔަބައިމީހުންގެ ގެތައް ޤަބުރުސްތާނަށް ނަހަދާށޭ. ޤަބުރުސްތާނުގެ ވެސް، ސަހަރާގެ ވެސް ޤުރްއާނެއް ނުކިޔެވޭ. ތިޔަބައިމީހުންގެ ގެތަކުގަ، ގެތައް އެގޮތަށް ޤުރްއާން ނުކިޔެވޭ ތަނަކަށް ނަހަދާށޭ. ސަބަބަކީ، فإن الشيطان ينفر من البيت الذي تقرأ فيه سورة البقرة، أو كما قال عليه الصلاة والسلام. މުސްލިމްގެ ރިވާޔަތެއް މީ. ސަބަބަކީ ޝައިޠާނާ އެ ގެޔަކުން ދުރަށް ދުވެފަދޭ، ގެޔަކުން ސަލާމަތްކަން ޙާޞިލް ކުރުމަށް މަސައްކަތް ކުރޭ، އެ ގެއެއްގަ ބަޤަރާ ސޫރަ ކިޔެވޭ ގެއެއް. ހަމަ ޤުރްއާން ކިޔަވާށޭ. ޤަބުރުސްތާނަށް ނަހަދާށޭ. އެހެންކަމުން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، މި ޙަދީޘުގެ އަލީގަ ބަޤަރާ ސޫރަ ކިޔެވޭ ގެޔަކަށް ޝައިޠާނީ އަސަރެއް ނުކުރާނެ. އަދި ސިޙުރުވެރިއެއްގެ ސިޙުރެއްވެސް އަސަރެއް ނުކުރާނެ. އަޅުގަނޑުމެން ބޭނުންތޯ ސަލާމަތްކަން؟ އެހެންވެއްޖާ އަޅުގަނޑުމެން ޤުރްއާން ގޭގަ ކިޔަވަން އާދަކުރަންވީ. ބަޤަރާ ސޫރަވެސް ކިޔަވަންވީ. ޢާއްމުގޮތެއްގަ އެ ސޫރަ ކިޔެވޭ ގެއެއް ނަމަ، އެ ގެޔަކަށް ޝައިޠާނީ އަސަރެއް ނުކުރާނެ. ސިޙުރުވެރިއެއްގެ ސިޙުރެއްވެސް އަސަރެއް ނުކުރާނެ. މި އަޅުގަނޑުމެންނަށް ލިބުނު އިރްޝާދުތަކެއް. ދެން އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، يا أيها الناس، އޭ މީސްތަކުންނޭ، قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. އަޅުގަނޑުމެން މުސްލިމުން ވިސްނާލަންވީ، މުޅި އިންސާނިއްޔަތާ މުޚާޠަބް ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ގާތަށް ތިޔަބައިމީހުން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި ﷲ ގެ ދަރުބާރުން ނަޞޭޙަތުގެ ބަސްފުޅެއް އަތުވެއްޖެ. موعظة من ربكم. އަދި މި ފޮތަކީ ޝިފާއެކޭ. އަދި މި ފޮތަކީ ރަޙްމަތެކޭ، އަދި މި ފޮތަކީ ހިދާޔަތެކޭ. ކޮންބަޔަކަށްޓަކާތޯ؟ އީމާންވާ މީހުންނަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ގޮތުގަ އީމާންވާ މީހުންނަށްޓަކާ މީ ހިދާޔަތެކޭ، ޝިފާއެކޭ، އަލިގަދަ ނޫރެކޭ، ރަޙްމަތެކޭ. އެހެންކަމުން ޤުރުއާން ކިޔެވޭ ހިނދު އަޅުގަނޑުމެން ކަންތައް ކުރަންވާ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ބަޔާން ކޮށްދެއްވި، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ. ޤުރުއާން ކިޔެވޭ ހިނދުގަ ވާހަކަ ނުދައްކާށޭ. އިލާހީ ކަލާމްފުޅެއް އަޑު އިވެނީ. ﷲގެ ވަޙީ ބަސްފުޅުތަކެއް ކަނުލާ އަޑު އަހާށޭ، ހަނު ތިބޭށޭ. އޭރުންނޭ ރަޙްމަތް ލިބޭނެ. ނަމަވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް ވަނީ އެގޮތަކަށް ނޫން. އެހެންކަމުން އަޅުގަނޑުމެން އިލާހީ ރަޙްމަތުން ދުރަށް ދެވުނީ. އެހެންވެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރްޝާދު މި ދެއްވަނީ މިގޮތަށް ޢަމަލު ކުރުމަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ނަބަވީ އިރްޝާދުތަކުގަ ހިފައިގެން ކުރިޔަށް ދެވޭތޯ ބަލަންވީ. ﷲގެ މި ވަޙީ ބަސްފުޅާ މެދުގަ ވިސްނަންވީ. މީ ޝިފާއެއް. ތެދެއްމެ ޝިފާއެއް. ﷲ ވަޙީ ކުރައްވަނީ، وَنُنَزِّلُ مِنَ الْقُرْآنِ مَا هُوَ شِفَاءٌ وَرَحْمَةٌ لِلْمُؤْمِنِينَ. ޤުރުއާނުގަ ތިމެން ﷲ މުއުމިނުންނަށްޓަކާ ޝިފާއެއް ބާވައިލެއްވީމޭ. އަދި އެ މުއުމިނުންނަށްޓަކާ ރަޙްމަތެއް ކަމުގައިވެސް ލެއްވީމޭ. ނަމަވެސް އަޅުގަނޑުމެންނަށް މީ ޝިފާއަކަށް ވެސް ނުވި، މީ ރަޙްމަތަކަށް ވެސް ނުވި. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އޭގެ މިސާލެއް ގެނެސްދޭނަން. މިއަދުގެ ދުނިޔޭގަ ﷲ ދައްކަވާފައިވާ މިސާލެއް، އެއީ ޝިފާއެއްކަން. އަޅުގަނޑުމެންގެ ހިތްތައް އަޅުގަނޑުމެން އާބާދު ކުރަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ޅަދަރީންގެ ހިތްތައް އަލިކުރަން ބޭނުންވޭ. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ ޅަދަރީންނަށް އަޅުގަނޑުމެން ޤުރުއާން ދަސްކޮށްދޭންވީ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، مَنْ قَرَأَ الْقُرْآنَ فَاسْتَظْهَرَهُ فَأَحَلَّ حَلَالَهُ وَحَرَّمَ حَرَامَهُ أَدْخَلَهُ اللَّهُ الْجَنَّةَ وَشَفَّعَهُ فِي عَشَرَةٍ مِنْ أَهْلِ بَيْتِهِ. ޤުރުއާން ކިޔަވާ، ޤުރުއާންގަ ވާ ކަންތައްތައް ރަނގަޅަށް ދަނެ، ޙަރާމް ކަންތައްތައް ޙަރާމްކޮށް، ޙަލާލް ކަންތައްތައް ޙަލާލްކޮށް، އޭގެ މާނައަކީ އަންގަވާފައިވާ ގޮތުން އުޅެ އެ ޤުރުއާން ދަސްކޮށްފި ނަމަ، އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވައްދަވާނެ. އަދި އޭނަގެ ޢާއިލާގެ ތެރެއިން 10 މީހުން ސުވަރުގެ ވެއްދެވުމުގެ ޝަފާޢަތްތެރިކަން ވެސް ދެއްވާނެ. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ އަދި އެ ދަސްކުރާ މީހުންގެ ކުދީންގެ މައިންބަފައިންގެ ބޮލުގަ ރަންތާޖެއް އަޅުއްވާނެ. އެ ރަންތާޖުގައިވާ އެންމެ މުތެއް ދުނިޔެ ވައްޓާލެވިއްޖެނަމަ މުޅި ދުނިޔެ އަލިވާނެ. ދެން ކޮބާތޯ ޤުރުއާން ކިޔަވާ ބެހޭ ގޮތުން އަންނާނެ ގޮތް؟ ޤުރުއާނު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، يُقَالُ لِصَاحِبِ الْقُرْآنِ، ޤުރުއާން އުނގެނި، އެއާ އެއްގޮތަށް ޢަމަލު ކުރި މީހާ ﷲ ވަޙީ ކުރައްވާނެ، اقْرَأْ، ޤުރުއާން ކިޔަވާށޭ. وَارْتَقْ، ސުވަރުގޭގެ ދަރަޖަތައް އަރަމުންދާށޭ. وَرَتِّلْ كَمَا كُنْتَ تُرَتِّلُ فِي الدُّنْيَا، ދުނިޔެމަތީގަ ކަލޭ ކިޔަވަމުން ދިޔަ ގޮތަށް ހަމަ ކިޔަވަމުންދާށޭ. فَإِنَّ مَنْزِلَتَكَ عِنْدَ آخِرِ آيَةٍ تَقْرَؤُهَا، أَوْ كَمَا قَالَ عَلَيْهِ السَّلَامُ. ކަލޭގެ ސުވަރުގޭގެ މަންޒިލަކީ ކިޔަވަމުން ގޮސްފަ ކަލޭ ކިޔަވަމުން ގޮސް އެންމެ ފަހުގެ ކިޔަވާ އާޔަތަކީ އެ ކަލޭގެ މަންޒިލެއް. އެހާ މަތީ މަޤާމް. ޤުރުއާނުގެ އަހުލުވެރިންނަށް، ހަމައެކަނި ޤުރުއާން ދަސްކުރި މީހުންނަކަށް ނޫން. ޤުރުއާން ދަސްކޮށް އެ އާޔަތަށް ޢަމަލު ކުރި މީހުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ފޮތަކީ ބޮޑު ފޮތެއް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތް ވަނީ ލުއި ކުރައްވާފަ، ފަސޭހަ ކުރައްވާފަ. ހަމަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُّدَّكِرٍ. ތިމެން ﷲ މި ޤުރުއާން ލުއި ފަސޭހަ ކޮށްދެއްވީމޭ.